일제강점기 나라를 잃고 떠돌던 고려인들의 슬픔과 애환을 달래준 아리랑 가무단에는 두 명의 전설적인 디바가 있었는데요. Ее поэтому в конце ее сказали программы, потому что после нее очень было тяжело завоевывать авторитет детей. 고려인 어머니와 러시아인 아버지 사이에서 태어난 가수 방타마라. Эта улица в дождь, край земли, край земли. Уплывает. 천부적인 재능을 타고난 그녀는 낮고 짙은 음색으로 인기를 누렸죠. 그리고 또 한 명의 디바. Все драм-труппы знали, что номер один, как бы драм-труппы, это Лихандык. 고려인 1세대인 이함덕은 최초로 카자흐스탄의 대표 여배우 칭호까지 받았는데요. 애절한 목소리로 수많은 고려인들의 마음을 위로했죠. 당시 정착할 곳 없이 떠돌며 초원에서 땅굴집을 짓고 살았던 고려인들은 이함덕의 노래에 실향의 아픔을 노래로 승화할 수 있었는데요. 특히 Лихандек, я села сама уже читать, учиться читать, писать. 고려인이었지만 한글을 몰랐던 방타마라는 이함덕에게 읽는 법을 배운 뒤로 때때로 한국어로 노래를 부르기도 했죠. 이렇듯 고려인들의 슬픈 역사를 전설이 된 두 디바의 이야기를 쫓아가는 음악 다큐멘터리는 우리가 미처 몰랐던 아픈 역사의 한 페이지를 고려인 4세대까지 이어지는 아리랑에 담아 전하고 있죠. 타양 말리에서 부르는 고향의 노래는 잊혀진 상실의 역사를 복원할 수 있을까요?